충북 전역에 강풍특보가 내려진 가운데 곳곳에서 강풍 피해가 속출했습니다. 오늘 낮 3시 반쯤 청주시 율량동의 한 호텔 건물 외벽 타일이 붕괴됐습니다. 소방당국은 추가 붕괴를 우려해 주변에 통제선을 치고 출입을 막고 있습니다. 비슷한 시각 제천시 수산면에서는 주택 지붕 패널이 강풍에 날려 떨어지면서 전신주가 쓰러졌습니다. 청주 지역 최대 순간 풍속은 초속 19.4m로 기상 관측 이래 최고를 경신했습니다. 또 청주의 낮 최고 기온이 26.1도, 충주가 25.8도로 기상 관측 이래 3월 최고 기온을 기록했습니다. 한편 중국에서 발원한 황사가 우리나라 상공을 지나면서 충북 전역에 한때 미세먼지 주의보가 내려졌습니다.